어.
안녕하세요. 예? 아니다. 해봐라. 저 이제 퇴근하는 거예요. 해봐라. 일하고 예. 퇴근. 택배가 택배가 뭐? 아, 현장 다니고 있어요, 지금. 어? 현장 다니고 있어요. 정리를 한다는 뭐. 예? 예, 지금 하고 있어요. 지금 퇴근하고 오는 길이에요. 그래도 별명이 바랍니다. 예. 예. 이거 했다가 또 오토바이는 와 그래 다 빠지 뭐. 어떤 거요? 아, 모르겠습니다. 많이 쓰니까. 전에 그 오토바이 아니네. 많이 똑같아요. 어? 똑같은 거예요. 아니 근데 전에 무슨 예. 오토바이 아니구만. 그거 이게 오래된. 아, 요즘에 옆에도 그거. 이렇게 알아봤자 씨. 맞다. 내가 어디를 해서 저기 고려정보통신. 그럼 우리 정부 통신부터 예. 뭐 느낌에서 많이 벌겠네. 예, 그냥 통신밖에 안 해요. 여기는. 전기 아니잖아. 예, 전기 하다가 해운대에서 하다가 그 현장 이제 이동한다고 걸로 가버렸거든요. 전기를 빼야지만. 전기랑 그 통신이랑 똑같아가지고 어차피. 통신하면 전기가 움직하고 전기가 통신까지 다 맡아지. 요즘에는 그 통신이 스위치까지 다 봐요. 전기 스위치. 예, 요런 일반 달러 스위치나 뭐 이런 게 아니고 3로 스위치가 아니고 이제 요즘에 시스템선으로 넘어가가지고 통신이 또 그거 다 하거든요. 아니 요새 스마트폰도 끼고 다니고 다 한다. 예, 그게 통신이 다 들어가는 거예요. 거기서 자체가 예, 리모컨으로 조작하는 게 그게 다 통신 속에서 가는 거. 그것도 그렇고. 내가 나랑 통신하는데 그 집에 가면 통신으로 뭐 꽂아가 쓰더라고. 예, 맞아요. 예. 꽂아갖고 전선을 뽑아가지고 쓰는데 그 위험한 짓이다. 근데 그 요즘에는 다 그렇게 나오니까. 앞에도 모르는 거 그래갖고 집에서 그렇게 해주라고 그거 해주더라고. 근데 그게 요즘에 다 그렇게 나오니까 어쩔 수가 없는 거예요. 그거 다 공사도 다 그렇게 이제 설계되어 있고 그러다 보니까 어쩔 수가 없는 거예요. 우리 해라는 대로 해달라는 대로 뭐 해주면 되니까. 아또 전기도 그래도 안 가는가? 그러면 그거 저 배우고 전기는 다 배웠노? 아니, 아직 안 끝났어요. 몇 년을 했노? 그거 그래도 그게 이내 밑에 있을 때가 한 한도- 10년 넘으시던데 한도 끝도 없어요. 그거 배우려면은 한도 끝이 없어요. 너가 전기 한도 끝도 없어버리고 저기 김 부장 있지 알지? 예. 뭐 뭐 일만 잘해갖고 일이 넘치갖고 왜 내가 풀면 못 온다 일이 많아가지고 내가 사장 분이 억지로 절 받고 이런 식으로 해야 말이 온다니까. 요새 저 뭐 개집 개 호텔하고 개 뭐 그거 하는데 뭐 200평 키면 200평 한다고 그 하면 또 개집 짓는다 그래. 예, 알겠습니다. 그 집에서 출퇴근하나? 예. 기장까지. 어이구 씨. 기장에 지금 현장이 있거든요. 해운대에서 또 이제 기장 넘어가서 지금 기장에서 오는 길이에요. 가보겠습니다. 하면인데 뭐. 예? 예. 바로 해갖고 웃기게 난 거가 밥물아. 예. 내가. 집에 있는 거 한 개 남는다고.
예, 들깨 칼국수 하나 주시겠어요? 자리. 자리요. 저 끝에 앉을게요. 들게요. 들깨 칼국수. 아, 들깨 그냥 맞죠? 예. 들깨 칼국수.